쌀쌀한 밖바람보다 더 무서운 건 바로 실내 건조 공기예요. 난방 틀자마자 습도 30% 붕괴됩니다. 기관지 점막 뽀송, 광고 속 피부처럼 갈라져요. 이제 20초만 투자하면 기침가래 폭탄에서 벗어날 수 있어요. 문제는 점막 무너짐. 습도 30% 이하로 내려가면 점막에서 수분이 빠르게 증발하고 기관지 점액층이 마르면 각종 먼지 세균, 바이러스에 취약합니다. 국내 대학 연구 결과 습도 40부터 60% 유지 시 기관지 방어막 2배 두꺼워진다는 사실. 증거 있죠? 가습기 없이 사무실서 8시간 버티면 기침세포 와르르 붕괴 각질 사진도 나와요. 솔루션 하나, 가습기 없어도 따뜻한 물 200ml 2시간마다 먹으면 점막 재봉틀 작동. 솔루션 2, 외출 후 비누 20초 클렌징을 하면 미세먼지 폐파티, 초대 취소. 솔루션 3, 겨울철 오메가3 비타민이 하나리면 폐세포막 방탄 코팅 완료. 지금 당장 습도계 물병 영양제 3종 세트 챙기면 됩니다. 댓글에 습도 50% 인증샷 올리면 저도 따뜻한 물 한 잔 챌린지 함께 할게요. 겨울이 폐에게 악당이 아니라 건조 공기가 악당이에요. 오늘 밤 가습기 소리를 자장가 삼아 숨쉬는 즐거움 되찾아보세요. 구독과 좋아요는 영상을 만드는 데 큰 힘이 됩니다.